สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันจันทร์วันที่ 20 เด้อค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อน 1 วันเนาะ เลขล็อกเทียนทะเลพี่น้อง ล็อกเทียนทะเลเห็นอยู่นี่ ประวัติของเพิ่นเข้าไป วันที่ 17 เป็นวันศุกร์เนาะค่ะ ที่ผ่านมาลาวพัฒนาออก 604 ค่ะ ล่าง 46 ของเพิ่นเข้าไปล่าง 46 เนาะค่ะ ตรงๆ แบบบ่ต้องได้กลับ เด่นเพิ่นก็เข้า 4 ตัวเดียวเด้อค่ะ ล็อกเทียนทะเล มาเบิ่งประวัติเพิ่นอีกงวดหนึ่งค่ะ สองงวดหลุดงวดหนึ่งเนาะพี่น้อง เด่นก็หลุด สองตัวหลุด เข้างวดเดียว วันที่ 16 หลุด วันที่ 17 มาทั้งเด่นทั้งสองตัวล่างเนาะพี่น้อง ให้เบิ่งประวัติไปแล้วสองงวดเนาะค่ะ ของล็อกเทียนทะเล มาตามต่อไปใหม่วันจันทร์ค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ วันที่ 20 ไผจะต่อกับล็อกเทียนทะเล เตรียมแคปหน้าจอเด้อค่ะ เตรียมแคปหน้าจอไว้ มาไปใหม่ ล็อกเทียนทะเลค่ะ ลาวพัฒนา เด่นเพิ่นให้มา 9 กับ 8 ค่ะ สองตัวสี่หาง 98 97 84 85 ค่ะ เบิ้ล 99 กับ 88 สามตัวค่ะ สองหาง 985 998 เด่นค่ะ เด่นเพิ่นมี 9 กับ 8 ทอกัน สองตัวค่ะ เน้น 98 กับ 85 สามตัวเน้นหางเดียว 985 ค่ะ ล็อกเทียนทะเล ไผจะต่อกับเพิ่นกะแคปหน้าจอค่ะ แคปไว้ไปลุ้นวันจันทร์ที่ 20 เนาะ 2 ทุ่มครึ่งค่ะ ลาวพัฒนา กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เพิ่นก็ให้เจ๊ตามาตลอดเนาะพี่น้อง อยู่นำกันโดนแล้วค่ะ ล็อกเทียนทะเล แล้วก็เอฟซีเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามาติดตามรับชมรับฟังเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เลขทุกตัวเป็นเพียงแนวทางค่ะพี่น้อง พิจารณาเอาการรับชมรับฟัง เอาต่อไปเจ๊ปากแดง เอาคลิปนี้อ่านชื่อเซียนก่อนพี่น้อง ห้าเซียนดังเด้อค่ะ เจ๊ตาจะลืมบอกชื่อเพิ่น จะมีเจ๊ปากแดงค่ะ แล้วก็ล็อกเทียนทะเล ดาดาพาปัง เซียนอุบลคนโก้ อ.น้อยนำโชคค่ะ ห้าเซียนดังค่ะ ไผอยู่ในใจ ชอบของผู้ใดแนวทางก็จัดของผู้นั้นเนาะค่ะ ชอบก็จัดมึงเด้อพี่น้อง ชอบก็จัดค่ะ บ่ชอบก็ผ่านไปเนาะ เจ๊ปากแดงค่ะ เห็นอยู่นี่ประวัติของเพิ่นวันที่ 17 ที่ผ่านมาเด้อค่ะ เจ๊ปากแดงของเพิ่นสองตัวหลุดไปค่ะ 604 46 ล่าง ของเพิ่นเข้าไปวิ่งตัวหนึ่งค่ะ เด่นเนาะ สองตัวมาหนึ่งตัวค่ะ เจ๊ปากแดง หลุดไปวันที่ 16 ค่ะ ไผจะต่อกับเจ๊ปากแดง เอฟซีของเพิ่นกะมาค่ะ แคปหน้าจอไว้ ไปต่อวันจันทร์ที่ 20 กับเจ๊ปากแดงค่ะ วันที่ 20 เจ๊ปากแดงเพิ่นให้มาค่ะ ลาวพัฒนาเด่น 5 กับ 9 สองตัวค่ะ สี่หาง 51 52 59 95 94 เบิ้ลค่ะ 55 เอา คือ 5 สองเทื่อล่ะพี่น้องบาดนี้ ขอโทษขออภัยหลายๆ ค่ะพี่น้อง เบิ้ล 55 สองเทื่อพะนะ ของเจ๊ปากแดง 99 ค่ะ 55 99 เนาะ ขออภัยหลายๆ เป็นอย่างสูงพี่น้อง เบิ้ล 55 99 ค่ะ สามตัวสองหาง 595 994 ค่ะ เด่น 5 กับ 9 ทอกันเด้อค่ะ 51 95 เพิ่นเน้นเนาะ สองตัวสองหาง สามตัวเน้นหางเดียวค่ะ เจ๊ปากแดง 595 ค่ะ 595 ค่ะ เจ๊ปากแดง ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเด้อค่ะ แคปไว้ ไปต่อวันที่ 20 เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ ไปต่อค่ะ ดาดาพาปังค่ะพี่น้อง ดาดาพาปังของเพิ่นก็หลุดไปเนาะ หลุดไป บ่เดินบ่มา วันที่ 17 ลาวพัฒนาออก 604 ค่ะ 46 ล่าง ดาดาพาปังหลุดไป กราบขอโทษขออภัยเอฟซีแทนเพิ่นเด้อค่ะ ทั้งสองงวดติดเด้อพี่น้อง สองงวดติด ดาดาพาปัง เอาไปต่อกันวันจันทร์ค่ะ สำหรับแนวทางเนาะพี่น้อง หลุดไปแล้วก็กราบขอโทษขออภัยหลายๆ เป็นเพียงแนวทางเนาะ ดาดาพาปังค่ะ เด่นเพิ่นให้มา 7 กับ 9 ค่ะ สองตัวสี่หาง 79 78 93 92 ค่ะ เบิ้ล 77 99 สามตัวค่ะ 793 778 ค่ะ เด่นเพิ่นท่อกันเด้อค่ะ 7 กับ 9 สองตัวเน้นสองหางค่ะ 79 กับ 93 สามตัวเน้นหางเดียว 793 ค่ะ ดาดาพาปัง ใครจะตามต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้ไปต่อกันเนาะค่ะ แก้มือใหม่วันจันทร์ วันที่ 20 เนาะพี่น้อง วันที่ 20 2 ทุ่มครึ่ง ลาวพัฒนาออก เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ คลิปนี้ก็ลงให้ก่อนมื้อหนึ่ง เซียนอุบลคนโก้ค่ะ เซียนอุบลคนโก้เพิ่นก็เข้าไปสี่อยู่ เข้าไปสี่ 0 กับ 4 อยู่คนละหม่องเนาะพี่น้อง แต่เสียดาย 604 ค่ะ 46 0 ก็มาอยู่เด้ 0 ไปอยู่กับ 1 เนาะ 0 มาอยู่กับ 1 พี่น้อง เซียนอุบลคนโก้ น่าพิจารณาอยู่พี่น้อง ของเพิ่นยังบ่ทันหลุดเด้อค่ะ วันที่ 16 ก็มาอยู่ สองตัวมาหนึ่งตัวค่ะ เพิ่นก็หลุดไปทั้งสองงวด สองตัวของเพิ่นหลุดค่ะ จับคู่บ่เข้าบ่เดิน มาแต่วิ่ง แต่เด่นเนาะ เซียนอุบลคนโก้ค่ะ ลาวพัฒนามาตามต่อ เด่น 3 กับ 9 ค่ะ สองตัวสี่หาง 39 38 95 94 ค่ะ เบิ้ล 33 กับ 99 สามตัวค่ะ สองหาง 395 339 เด่น 3 รอง 9 เด้อค่ะ เน้น 39 กับ 95 ค่ะ สามตัวเน้นหางเดียว 339 ค่ะ เซียนอุบลคนโก้ กราบขอบบุญขอบคุณเซียนอุบลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอ เซียนอุบลคนโก้เนาะพี่น้อง สองงวด ประวัติของเพิ่น เพิ่นก็เข้าไปตัวเด่นค่ะ เด่นทั้งสองงวด งวดละตัว เบิ่งไปนำกันเห็นแล้วก็ไผจะตามต่อก็พิจารณาเนาะพี่น้อง วันจันทร์ อ.น้อยนำโชคค่ะ อ.น้อยนำโชคเป็นจังใดน้อ หลุดไปเนาะค่ะพี่น้อง วันที่ 17 ลาวออก 604 ค่ะ 46 ล่าง สองตัวก็บ่มา เด่นเพิ่นก็หลุดไปเนาะพี่น้อง หลุดทั้งสองงวดเลยพี่น้อง อ.น้อยนำโชคนี่ หลุดไปทั้งสองตัว หลุดแล้วหลุดเลยเนาะค่ะ บ่มีกัก ช่องเจ๊ตา บ่มีแม่นตอนออกพี่น้อง เห็นไปนำกันสองงวด ประวัติที่เจ๊ตาให้เบิ่งก็เห็นนำกันสองงวดเนาะค่ะ หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาค่ะ อ.น้อยนำโชค ลาวพัฒนาวันที่ 20 ค่ะ เด่นเพิ่นให้มา 9 กับ 6 สองตัวสี่หาง 96 97 64 65 ค่ะ เบิ้ล 99 กับ 66 สามตัวค่ะ 997 665 965 เด่นค่ะ 9 กับ 6 สองตัวค่ะ 97 กับ 65 สามตัว 997 ไผจะตามต่อกับ อ.น้อยนำโชค แคปหน้าจอค่ะ แคปหน้าจอพิจารณาวันจันทร์ 2 ทุ่มครึ่งค่ะ วันที่ 20 อ.น้อยนำโชคค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาเด้อค่ะ ขอให้โชคดีกันทุกคน กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ มื้อนี้ก็ขอให้มีความสุข ขอสุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ